আসসালামু আলাইকুম। মাত্র 1000 টেকায় বুরকা, মাত্র 1000 টেকায় বুরকা। অবিশ্বাস্য অফার, সিলেট শহরর মধ্যে ফার্স্ট টাইম কিন্তু আপনারা 1000 টেকায় বুরকা পাইরা। আমি কইতাম নায় সিলেট শহরর মধ্যে, আমি কইমু বাংলাদেশর মধ্যে 1000 টেকায় বুরকা আমার মনে অয় না আপনারা আর কুনুখানো পাইবা। সো আপনারা দেখরা প্রাইম সিলেট, আমি রুমানা আফরিন, সুজন ভাইরে ছুটি দিলাইছি, প্রাইম সিলেটর দায়িত্ব আমি লইলিছি। আজকে কিন্তু আমি বুরকা দেখাইমু 1000 টেকার মধ্যে আপনারারে সুন্দর সুন্দর, দেখউক্কা, খুবই সুন্দর সুন্দর, খুবই সুন্দর সুন্দর বোরখা কিন্তু এখন আপনারা মাত্র 1000 টেকায় পাইলিবা বোরখা মেলাত। আর বোরখা মেলার লোকেশন অইলো গিয়া জিন্দা বাজার, লতিফ সেন্টার, দ্বিতীয় তলা। আমি কিন্তু আমার পেজর মধ্যেও ভিডিও দেই, আপনারা দেখইন। এবং আমরার প্রত্যেকটা প্রোডাক্ট কিন্তু, মানে কিতা কইতাম, 24 ঘন্টার ভিতরে স্টক আউট অইযায়। তো ভাবলাম একটু প্রাইম সিলেটর যারা ফলোয়ার্স আছইন, তারার লগেও আমরা একটু শেয়ার করি। এদিকে আছে আমরার 1000 টেকার কালেকশন, এদিকে আমরার 1200 টেকার কালেকশন আছে, 1500 টেকার কালেকশন আছে, দেখাইমু সব একটু একটু করি। তো জাফরানর মধ্যে যেগুলা দেখরা, এগুলা কিন্তু মাত্র 1000 টেকা। মানে এত সস্তা মাত্র কিভাবে? এত সস্তা কিভাবে? এগু শুধু আফরিন আফার ফলোয়ার্স অকলর লাগি, যারা আমরার ভিডিও দেখিয়া আইবা। আমরা ভিডিও দেখি আইবা। সবে বুরকা ফিনতা। সবে বুরকা ফিনতা। সবে ফিনতা। ক্লিয়ার কথা। মানষে এখন পর্দার লাগি তো অবশ্যই বোরকা ফিন্দইন, প্লাস এখন কিন্তু বোরকা সব স্ট্যান্ডার্ড যারা মহিলা আছইন সবাই কিন্তু বোরকা প্রেফার করইন ভাই। বোরকা সবার পছন্দ। জি, বোরকা। এটাও বোরকা মেলার বোরকা। বোরকা মেলা। গিফট দিছেন না কিনছেন? না, এটা আমি কিনছি, যেহেতু আমি তারার রেগুলার প্রমোট করি। ওকে। সো, জি। আচ্ছা, এদিকেও কিন্তু আমরার 1000 টেকার কালেকশন। দেখউক্কা, খুব সুন্দর সুন্দর পার্পল কালারর মধ্যে একটা দেখাই আমি। জি, দেখউক্কা, খুব সুন্দর সুন্দর জাফরানর মধ্যে, প্লাস কিন্তু এখানো ক্রিস্টাল স্টোন দেওয়া আছে এবং দেখউক্কা জরি সুতার কাজ করা, খুবই প্রিমিয়াম। ওকে, তো ফার্স্ট স্টপ করিল, রাখি দাও, তোমার ফোন রাখি দাও। দেখউক্কা, হাতাটা দেখউক্কা। মানে এত কম দামের মধ্যে এত প্লাস কিন্তু লগে আপনারা হিজাবও পাইলিরা ম্যাচিং, বুঝছইন নি? এটা কিন্তু একটা ব্যাপার আছে। অনেক জায়গাত আপনারারে বুরকা দিব কিন্তু হিজাব দিত নায়, হিজাব তারা আলাদা মানে রাখিলাইবো বা সেল করবো, কিন্তু হিজাবটা দিত না। আমরা কিন্তু ম্যাচিং হিজাবটাও আপনারারে দিলাইরাম বোরকার লগে। ভাই, ওটা জো করউক্কা। হ্যাঁ, আমরা এখন ওদিকে যদি আপনারারে দেখাই, এগুলা কিন্তু আমরার 1200 টেকার কালেকশন। দেখউক্কা, কত সুন্দর স্টোন ওয়ার্ক করা, জরি সুতার কাজ করা এবং সাইডেদি কিন্তু বেল্টও দেওয়া আছে। আপনারা আপনারার সাইজ মতো মানে কম বেশ করিয়া আপনারা ফিনতা পারবা। জি, দেখউক্কা, খুবই সুন্দর, খুবই সুন্দর। দেখরানি সুজন ভাই, একদম একটা ফিনলে কিন্তু একদম অ্যারাবিয়ান লাগবো, হাবিবি লাগবো। ইয়া হাবিবি তো আপনারও তো লাগবো পয়লা। জি অয়, জি অয়, অবশ্যই লাগতো তো। লাগতো না নি? ও দেখউক্কা, ব্ল্যাকর মধ্যেও আছে, খুব সুন্দর ব্ল্যাকর মধ্যে কালেকশন দেখউক্কা, খুবই সুন্দর। এগুলার মধ্যে কিন্তু খুব প্রিমিয়াম কাজ করা, জাস্ট কাজটা দেখউক্কা, কত সুন্দর কাজ করা, জাস্ট মাশাআল্লাহ। দেখউক্কা, এগুলা দেখউক্কা, খুবই সুন্দর সুন্দর, ওটা দেখউক্কা, খুব সুন্দর। এটা দেখা, এটা আমরার খুবই ভাইরাল এবং ট্রেন্ডি একটা প্রোডাক্ট। আমি যতটা ভিডিও দেই, এটা কিন্তু খুব তাড়াতাড়ি স্টক আউট হয়। আমরা কিন্তু প্রতিদিনই রিস্টক করি, প্রতিদিন আমরা প্রোডাক্ট রিস্টক করি বোরকা মেলা থাকি। এটা অইছে গিয়া লতিফ সেন্টার, জিন্দা বাজার, লতিফ সেন্টারর দ্বিতীয় তলা, লতিফ সেন্টারর দ্বিতীয় তলা। অনেক দূর দূর থাকি আমরার ফলোয়ার্স অকল কিন্তু আইন, ভিজিট করইন এবং কিনিয়া নেইন, অনেক ভালা লাগে। অনেক দূর দূর থাকি বইনাইন আইন, কেউ একটা, দুইটা, তিনটা, পাঁচটা, 10টা পর্যন্ত কিনিয়া নেইন। কারণ 1000 টেকায় বোরকা, লগে হিজাবও পাইরা, এগুলা তো আর অন্য কুনুখানো আসলে পসিবল না। এখন দেখউক্কা 1200 টেকার মধ্যে একটা দেখাই, যারা একটু মানে জোস আইন না, ধরউক্কা কেউ কেউ আছইন যে স্টোন পছন্দ করইন না, তারা কিন্তু এগুলা দেখতা পারইন। যে দেখউক্কা। সুতার কাজ করা না? জি, সুতার কাজ করা। জি। একটু প্রিমিয়াম লাগে না এটা? জি, জি, জি। Premium quality. জি। এগুলা অইছে গিয়া যারা স্টোন পছন্দ করইন না, তারা এগুলা দেখতা পারবা। জি। এখন দেখাই, এটা অইছে গিয়া আমরার 1500 টেকার মধ্যে। এটা আমরার 1500 টেকার মধ্যে, এখানো কিন্তু 1000 থাকি 1500-র ভিতরে পাইবা। এখন এখন কউক্কা চাইন, ইটা 1500 কেনে, 1000 নায় কেনে? আপনে ব্যাক সাইড দেখউক্কা ইটার। মাশাআল্লাহ, মাশাআল্লাহ। পুরা গর্জিয়াস, মানে পুরাটা কাজ করা ব্যাক সাইডেও। এগুলা কিন্তু প্রিমিয়াম এমব্রয়ডারি কাজ করা। হাতাটা দেখউক্কা। সো, ই গরমর মধ্যে কিন্তু গরম গরম অফার পাইরা বোরকা মেলাত, মাত্র 1000 থাকি বোরকা আমরা দিরাম এবং 1500 টেকার ভিতরে মোটামুটি সব বোরকা। আচ্ছা, আমরা নো ক্যাপশনও লিখিলাম, মানে বয়ফ্রেন্ড গেলে বয়ফ্রেন্ড পাইবা, কিন্তু ওখান লেখিলিছইন নি আপনে? ইখান তো হাছা কথা। দেখউক্কা, বয়ফ্রেন্ড গেলে কিন্তু বয়ফ্রেন্ড মিলবো, বাট 1000 টেকার বোরকার অফার আমার মনে হয় না আর পাইবা। কারণ আমরা কিন্তু ঈদর আগের দিন পর্যন্ত ই অফারটা দিরাম, এর বাদে আপনারা নাও পাইতা পারইন, কারণ আমরার কিন্তু প্রোডাক্ট খুব তাড়াতাড়ি স্টক আউট অই যায়, বুঝছইন নি? এর লাগিয়া জলদি নিতে অইবো আইয়া। বয়ফ্রেন্ড আইবো যাইবো আপুরা, কিন্তু বোরকা এগুন কিন্তু আর 1000 টেকায় পাইতা নায়। জলদি জলদি আইতে অইবো বোরকা মেলা। দেখউক্কা খুব সুন্দর, ইখানো কিন্তু আমরার একটা টার্সেলও দেওয়া আছে, ঠিক আছে? খুব সুন্দর দেখউক্কা। জি, আর একটা আমি দেখাই, ওটার মধ্যে পার্পলর মধ্যে যদি আমি দেখাই একটা, এটাও আমরার 1500 টেকার একটা খুবই প্রিমিয়াম কালেকশন। দেখউক্কা পুরাটা কাজ করা, খুব সুন্দর না কালারটা? জি, দেখউক্কা খুব সুন্দর, হাতার মধ্যেও কিন্তু কাজ করা। আমরার প্রত্যেকটা বোরকার লগে কিন্তু আপনারা ম্যাচিং হিজাব পাইরা। জি, এগুলা কিন্তু আবার দেখউক্কা খুব সুন্দর, খুবই সুন্দর। আচ্ছা, কউক্কা চাইন, ই বোরকা 1000 টেকায় সম্ভব নি? কত গর্জিয়াস। কইতে গেলে অলাউ মনো করউক্কা, কারণ আমারে আসলে আমার সিলেটি বইনাইন্তে এত বেশি পছন্দ করইন, সো আমি আমার ভিডিওর মাধ্যমে অফারটা এমনভাবে রাখি যেন ধনী গরিব সবাই অ্যাফোর্ড করতে পারে। কারণ ভাই, সবারই কিন্তু মনো করউক্কা শখ আছে, কিন্তু সবার আসলে সাধ্য থাকে না। তো সবাই যেন কিনতো পারে, বইনাইন্তে ফিনতো পারে। সবারই তো শখ আছে যে আমি একটা প্রিমিয়াম বোরকা কিনতাম, কিন্তু সবাই তো আসলে এটা পারে না। এর লাগি আমরা একদম student budget friendly, মনো করউক্কা নিম্নবিত্ত, মধ্যবিত্ত সবাই কিনতে পারবো ওলা রেঞ্জের মধ্যে আর কি। জি। সব জায়গা থেকে ব্র্যান্ডিং করি না, এটা বুঝি বুঝি সব জায়গা। জি, জি, জি। কারণ আমি কিন্তু দেখউক্কা, বড়লোক যারা, যারা মনো করউক্কা একদম রিচ, তারা কিন্তু ভিডিও দেখিয়া আওয়ার প্রয়োজন নাই। সো আমি কিন্তু কন্টেন্ট বানাই, মানে আপনে তো বুঝরা যেন সবার লাগি, সবার লাগি, একদম নিম্নবিত্ত থাকি ধরিয়া মধ্যবিত্ত যারাও আছইন, যেন তারা বাজেটর ভিতরে শপিং করতা পারইন। আমার মানে আইডিয়াগুলা ওলা থাকে, এটা অনেকে বুঝইন না। সো দেখউক্কা, খুব সুন্দর বোরকা। কারণ যারা রিচ মানুষ, তারার তো ডিসকাউন্টর ভাই দরকার নাই। ডিসকাউন্টর দরকার ভাই, আমরার বাংলাদেশর মেজরিটি মানুষ অইছইন গিয়া নিম্নবিত্ত এবং মধ্যবিত্ত। সো এটা আপনার মাথাত রাখতে অইবো। দেখউক্কা, খুব সুন্দর বোরকা, দেখরা নি? পিছে দিও কিন্তু কাজ করা। জি, এখন আর একটা দেখাই, এটাও কিন্তু আমরার খুব ভাইরাল একটা প্রোডাক্ট। জি। আর সবচেয়ে মজার বিষয়, আমি যে বোরকাগুলা পরি বা যেগুলা দেখাই, ওগুলার স্ক্রিনশট বেশি আয়। মাশাআল্লাহ, আপনি তো চয়েস করিয়া জি অয়, জি অয়, জি অয়। না, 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 সুন্দর আমি ফিন্দি না, আসলে যেটা আমি ফিন্দি ওটা সুন্দর অই যায়। মাই গড, ওগু ব্র্যান্ড অই যায়। জি অয় ভাই, এটা অইছে গিয়া আমার ফলোয়ার্স অকলর দোয়া এবং মায়ার কারণে। দেখউক্কা, খুব সুন্দর সুন্দর। এখন একটা মেহেদি কালারর দেখাইমু, গায়ে হলুদ বা মেহেদি সন্ধ্যাত কিন্তু দেখউক্কা আমরা শাড়ি ফিন্দা লাগতো না, বোরকা ফিন্দিয়া যাইতাম পারমু। মাশাআল্লাহ। খুব সুন্দর। জি, খুবই সুন্দর। আমরা কিতা লোকেশন আবার কইয়া দিতাম নি? জি, এটা অইছে গিয়া জিন্দা বাজার, লতিফ সেন্টার তো আর সবাই চিনইন, অনেক পুরাতন একটা মার্কেট। লতিফ সেন্টারর দুই তলাত অইছে বোরকা মেলা। জি, দেখউক্কা, খুব সুন্দর, খুবই সুন্দর। যারা একটু আর কি সিম্পলর মধ্যে চাইন, আমি মনে করি এগুলা বেস্ট। মানে এখন তো গরমর দিন, গরমর মধ্যে সবাই কমফোর্টেবল চায়। সো আমার মনে হয় যে আর তো বোরকা দেখানির প্রয়োজন নাই, না নি সুজন ভাই? না, না। ইনশাআল্লাহ নেক্সট টাইম আবারও দেখা অইবো। আসসালামু আলাইকুম।